모서리가 부드러운 나이. 모난 바위도 세월이 흐르면 풍파에 깎여 두루뭉술 유연해진다. 이는 사람도 마찬가지다. 세월을 꽤 먹은 나이가 되어서도 여전히 모가 나 있다면 인생을 잘못 살아온 것 아닐까. 모난 돌이 정 맞는다라는 말이 있다. 젊을 때야 삶의 경험이 부족하고 좌충우돌 도전하는 시기이니 모가 좀 나 있더라도 괜찮지만 인생 수업을 제법 한 나이가 되었다면 나의 모서리를 점검해야 한다. 아주 좋다거나 아주 싫다거나 극단적으로 모난 성질은 감춰야 할 때다. 자기 주관을 없애야 한다는 말은 아니다. 타인의 다양한 생각을 받아줄 수 있는 둥글둥글한 유연함과 공감 능력을 갖추면 된다. 과거를 돌아보면 강하게 주장했으나 정답이 아닌 것이 참 많았음을 깨닫는다. 내가 틀릴 수도 있다. 그러므로 아는 길도 물어가는 겸손과 바쁠수록 돌아가는 여유를 갖춰보자. 버려야 할 것, 지켜야 할 것. 지금까지 열 손가락을 움켜쥐고 아무것도 놓치지 않으려 안간힘을 쓰며 살아왔다면 이제는 꼭 가져야 할 최소한의 것만 두고 나머지 손가락을 풀어 과감히 놓아버려라. 다 쥐고 있으려 아등바등하다. 정작 중요한 것을 쥐고 있는 손가락에 힘이 빠져 나도 모르는 사이 풀려버릴 수 있다. 그러니 먼저 놓아버릴 것은 아낌없이 놓아주고 중요한 것에 힘을 몰아 더 꽉 쥐자. 쉬운 일은 아니다. 그것을 얻기 위해 청춘을 바쳤고 가족이 원할 때 곁에 있지 못했으며 개인의 삶과 안락도 포기했는데 어찌 쉽게 놓을 수 있을까. 하지만 지금이라도 놓아주는 훈련을 하지 않으면 끝내 행복의 맛을 느끼지 못한 채 미련과 아쉬움만으로 나머지 삶을 채우며 살아가야 할지 모른다. 버려야 할 게 무엇이고 지켜야 할 게 무엇인지 이제는 현명하게 정리할 타이밍이다. 후회를 지혜롭게 이용하라. 인간은 예측할 수 없는 삶을 살아간다. 그래서 신년이 되면 운세를 보고 점도 친다. 맞지 않는다는 것을 알면서도 말이다. 우리는 갈림길에서 한 가지 길을 선택하고 나면 늘 생각한다. 만약 다른 길을 선택했으면 인생이 어떻게 바뀌었을까? 선택하지 않은 길에 대한 미련을 버리지 못한다. 인생의 수많은 선택은 삶을 다르게 수놓는다. 때로는 탁월한 선택이었다며 지금의 모습에 쾌재를 부르고 때로는 섣부른 선택을 후회하며 가슴을 치는 경우도 있다. 지난 일에 지나치게 연연해 자신의 발목을 잡는다는 것은 자신을 깊은 늪으로 밀어넣는 것과 다름없다. 헨리 데이비드 소로는 말했다. 후회를 지혜롭게 이용하라. 깊이 후회한다는 것은 새로운 삶을 산다는 것이다. 후회는 미래를 향하여 발을 내딛기 위한 것이다. 정해지지 않은 삶을 살기에 미래의 희망을 품을 수 있다. 깊은 늪 속에서 후회할 것인가, 밝은 미래를 위해 후회를 이용할 것인가. 모든 것을 잃어도 본질만 변하지 않는다면 나무는 계절에 따라 다른 옷을 입는다. 사람도 상황에 따라 다른 빛깔을 낸다. 얼핏 보면 변한 것 같지만 겉모습만 다르게 보일 뿐 그 속은 쉬이 바뀌지 않는다. 본질만 변하지 않는다면 그 나무는 그 나무이고 그 사람은 그 사람이다. 보이는 것은 전부가 아니라는 것을 알면서도 보이는 것에 가끔은 현혹되고 만다. 그러면 내면의 진짜 나를 발견할 수도 지킬 수도 없다. 새로운 일을 시작할 때도 새로운 인연을 맺을 때도 끝까지 본질을 지켜야 한다. 그래야만 쉽게 흔들리지 않는다. 그래야만 내 겉을 감싼 모든 것이 사라진다 해도 돌아갈 자리가 있다. 다시 시작할 수 있다. 늙어가는 게 아니라 익어가는 것이다. 파릇한 잎사귀가 싱그러운 멋을 지녔듯 계절에 따라 붉어가는 잎사귀도 그 나름의 중후한 멋을 지니고 있다. 비록 낙엽이 되어 한 줌 거름이 될지라도 생명이 다하는 그 순간까지 고유한 멋을 지니다 떠나는 모습에 우리는 감탄과 찬사를 아끼지 않는다. 인간도 마찬가지다. 파릇한 청춘을 지나 세월의 색에 물들어 중년에서 노년으로 익어간다. 그러니 나이 들어가는 것을 아쉽고 슬프게만 생각할 일이 아니다. 세월을 먹는 외모야 어찌하겠느냐마는 파릇한 마음만 유지한다면 평생을 청춘으로 살 수 있다. 그렇게 자연의 품으로 자연스럽게 흡수된다면 그 무슨 아쉬움이 크겠는가. 내리막길에만 보이는 풍경이 있다. 산을 오를 때 대부분 앞만 보며 올라간다. 정상만 바라보느라 풍경을 잘 보지 않는다. 산에서 내려갈 때는
시야가 넓어진다. 저만치에 오를 때는 보지 못한 계곡도 보인다. 삶도 그렇더라. 젊을 때는 가열차게 전진만 하다 보니 미처 챙기지 못한 풍경들이 많다. 정상을 지나 하산길로 접어드니 세상을 넓게 보게 된다. 하지만 또 시야가 넓어지니 발을 잘못 디뎌 미끄러질까봐 조심스럽다. 그러나 서두르지 말고 여유롭게 하산길을 만끽해보자. 남들이 뭐라 하든 행복할 수 있는 이유. 가끔은 내 감정을 타인이 결정할 때가 있다. 충분히 다르게 받아들일 수 있는 일도 마땅히 불쾌해야 한다고, 마땅히 불행해야 한다고 감정을 강요받을 때가 있다. 타인이 결정하는 감정을 거부하면 불행 대신 행복을 주도적으로 만들 수 있다. 의존적이던 감정을 독립적으로 바꿔보자. 따지고 보면 세상에 안 힘든 일은 없다. 그러나 이 일을 내가 어떻게 받아들이느냐에 따라 내게 느끼는 감정은 달라질 수 있다. 무슨 일을 하든지 즐겁고 행복하다면 그 자체로 최고의 보상을 받는 것이다. 오늘도 내가 행복하다고 생각하면 오늘 하루 행복하게 보낸 것이다. 같은 나무에서도 다른 색의 꽃이 피듯이, 같은 땅에서도 다른 나무가 자라듯, 같은 나무에서도 서로 다른 꽃이 피듯, 사람은 저마다 다른 꽃으로 살아간다. 그저 다른 꽃일 뿐인데 나를 남과 비교하며 나는 왜 저렇게 생기지 못했을까 속상해한다. 남들이 나를 어찌 평가하든 신경 쓰지 않고 나다운 내 삶을 살아가는 것이 중요하다는 것을 세월을 먹고 나서 깨닫는다. 자신을 있는 그대로 인정하고 사랑할 줄 알아야 한다는 것을 깨달은 뒤 세상살이가 훨씬 편해졌다. 타인을 바라볼 때도 마찬가지다. 타인의 생각을 바꾸려 하지 말고 있는 그대로 받아들일 수 있도록 태도를 바꿔보자. 갈등은 서로의 다름을 인정하지 않아 발생한다. 나를 바꾸는 것은 어렵지만 쉬운 길이다. 그러면 상대가 아니라 내가 편안해진다. 이런 단순한 진리를 좀 더 일찍 깨달았다면 얼마나 좋았을까. 함께라는 단어에 익숙해지자. 경쟁이 치열한 직장 생활을 오래 하다 보면 상대를 순수한 마음으로 대하지 못하는 습관이 밴다. 나 역시 그랬다. 속고 속이며 밟고 밟히는 사회 속에서 언제든 경계태세를 갖춰야 했다. 동료까지도 라이벌이자 적군으로 느껴졌다. 겉으로는 함께한다 했지만 속으로는 늘 따로였다. 이렇게 살다 보니 수많은 사람과 함께 지내도 때로는 홀로 무인도에 떨어진 느낌이 들었다. 마치 망망대해에 홀로 떠있는 등대의 심정이었다. 사람들과 함께 일하며 그 속에서 에너지를 얻고 시련을 견디고 살아있음을 느끼는 일은 중요하다. 사실 직장 생활을 끝냈을 때 가장 큰 고통은 함께 부대끼며 일했던 사람에 대한 그리움이다. 누구보다 빠르게 올라가고자 앞만 보고 달렸는가? 하지만 하산길에서는 빠르게 달려봤자 맨 아래에 홀로 서 있게 될 뿐이다. 이제는 여유 있게 주변을 살피고 느껴보자. 지금부터라도 가벼운 인연도 소홀히 대하지 말자. 물론 무겁게 생각할 필요는 없다. 부담을 덜고 가볍게 다가서 보자. 함께라는 어색한 단어가 친숙해지도록. 마지막까지 잃지 말아야 할 것. 무게중심을 어디에 두고 살아야 할까? 물론 상황에 따라 바뀔 수는 있지만 큰 골격은 서 있어야 한다. 사람들은 대부분 권력을 갖고 싶어 한다. 힘이 있는 사람 주변에 사람이 모여드는 것은 엄연한 현실이다. 물론 삶의 끝에 가까워질수록 권력의 무상함을 느낀다고 하지만 그런 소리는 삶의 끝이 아니고서야 쉽게 마음에 와닿지 못한다. 나도 인간이라 힘을 원했다. 하지만 이제는 힘을 욕심내다가 사람을 잃고 싶지는 않다. 만약 힘과 사람 중에 선택해야 할 상황이 오면 나는 주저없이 사람을 선택할 것이다. 어떤 상황이든 마지막까지 사람만은 잃지 않겠다. 이것이 내 삶의 철칙이자 철학이다. 내 곁에 소중한 사람이 없다면 아무리 힘을 얻는다 해도 그것이 무슨 소용이 있겠는가? 힘으로 얻어낸 사람이 무슨 쓸모가 있겠는가? 내 무게중심은 바로 사람에 있다. 과거의 나는 그러지 못했으나 지금의 나, 그리고 앞으로의 나는 사람을 중심으로 살 것이다. 설령 내가 힘을 잃어 쭉정이가 된다 하더라도 돈 한 푼 없이 빈털터리가 된다 해도 주변에 소중한 사람이 남아있다면 남들이 뭐라 하든 내 인생은 성공이다.